ออกแล้ว ลมทางก็เลยหาย เสียดายเด้อความรัก อยากสูบเอาคืนได้ หายไปเลื่อนไปจ่อย เอามาหยังทางนี่ เอามาข่มเหงเมียบเตียงกันคักแน่แต่จะเนี่ยเดี๋ยวนี้ ข้อยอยากให้น้องข้อยมีแฮง อยากให้ตาน้องน่ะเจ้าของเนี่ยมีแฮงจักเสียไป หายไปเลื่อนไปจ่อย ไปโวยวายบ่ได้กิน เปรียบคือความรักสิ้น บอกคืนคงบอกไว้หลัง นางเอ้ย สูบแล้วสูบเล่า ยามม่วนเก่าเกือบจำมือ สั่งมาคือความรัก เปรียบใส่หน่อม่วน นางเอ้ย เมื่อเจอปัญหา หมดปัญญานั่งผู้เราหวั่นไหว พยุงหัวใจอันที่โทรมเหลือที่ หมดหวังนั่งดูบุหรี่ เหมือนคนไม่มีดวงกระเจิดกระจาย แทบลืมหายใจ หนอคนยากคนที่จาก คงไม่รู้จักแค่ไหน สิ่งผมรักแย่งของผมไปทำไม สงสารใจเธอขอทรมาน ควันบุหรี่ลอยเลือดเหมือนความรัก คิดไปนักเมื่อเราจุดไฟเผาฟาง ควันไฟรักร้อนอยู่ก็ไม่นาน รักหวานหวานก็มาขมมาลมลวง มาถึงช่วงหนึ่งเข้าป่าใจ ป่าใจได้กินพวกความเก่า มาถึงช่วงหนึ่งเข้าป่าใจ ป่าใจได้กินพวกความเก่า ที่ไรเรื่องความเก่าประจำมันใส่ใจ ความผิดไรสูงกว่านี้เพียงนิดยินดีใส่ปานนั้นที่สักเมื่อไรครับ เคยผิดหวังกับผู้หญิงคนนี้ เคยสูบยาดีๆ กายสิเบิดสิในความละหายจากแล้วอยากกระต้อง ขอให้ไร ตั้งใจสุดท้าย แต่สิ่งที่มาก็ยังมาเคยห่าง เฮ็ดไปปวดหัวใจไม่สาง ตั้งมาแย่งตั้งนับภาษาอะไร ควันบุหรี่เป็นพิษ ยาเสพติด รักเพียงไหน อย่าเป็นมันพานหัวใจ เจ้าจงไป พร้อมรักษา คนบุหรี่มวนสุดท้าย พอทิ้งไป ขาดปัญหา แฟนเลิกเรา เราเลิกจาก เมื่อแฟนลา เหมือนพวกตา เสียงอยู่ใสเสียง คือคนมันเหลือเพียงร่าง คือคนมันเหลือเพียงร่างใจ เรื่องหลังคิดพอว่าหมด วันนี้หวังวันเหลือคนนี้น้อย ใจพอ พระองค์นั้นทรงลงน้อคนผิดหวังเจอ ความหลังเตือนใจเอาไว้ มาคือควันไฟที่ตาแล้ว เอาพี่น้องบ้านหันเตยคือใหญ่หม่องน้อบัดนี้เนาะ เรียกหาบ่เห็นจะได้ เอาแม่นเมียบ้านแล้วเนี่ย ถ้าหากมีน้องหอมแห่งไหน น้องเป็นแรงใจที่ทนได้ที่ไม่แคร์ เพราะสองเรารักแน่นไม่เปลี่ยนแปลง จนพี่ก็ไม่แคร์ขอรักแนบหัวใจ นอนบ้านทุ่งหญ้าคา ก็ช่างเถอะนะถึงไม่มีบ้านหลังใหญ่ สุดลาฟ้าเขียวแดนไกล ที่ไหนก็ได้ขอแค่พี่มีน้อง แนวว่าของมีแต่สองคนเฮา คนเฮามีเจ้ากับพี่ แนวว่าของมีแต่สองคนเฮา คนเฮามีเจ้ากับพี่ ฮักอีหลีหัวใจสุมใส่คำ ใส่กันมาเป็นเพื่อนเดียว เรียวตัดขาดปัญหาตามภาษาคนตูพี่ก็ทนทานได้ ร่างนี้ไงปรุงแต่งด้วยสังขาร อยากอุทิศให้งานเพื่อถวายของพี่ แค่ไรกับคนผู้ดี เสียดสีทุกทีกะแหนกกะแหนว่าแค่เรา ได้ยินแต่หมู่รู้อยู่แก่ใจเลยน้อง แต่ก่อนพี่ต้องนอนน้อยใจและเศร้าเหงา น้องสะกิดแย่ทำไมไม่ทุเร โรคประสาทมันเมาเพราะว่าเจ้าไม่โอเค เสียหัวดีบ่หาหมอใด บ่ได้พอสิได้ผัวพี่ เสียหัวดีบ่ ผัวพี่ อย่าได้สักว่าคำว่าได้ผัวสองปี เด้อเจ้าน่ะเป็นสิ่งสำคัญ เว้าทั้งขวัญและว่าคนทั้งใจแม่น ทั้งใจกับผู้เดียวคือเก่า อันความเศร้าคือสิเศร้าไปเลย ไปเลย คันแต่น้องเปลี่ยนคู่อยู่ไสก็ได้มีน้องบ่แก่ เมื่อแลผลงาน มีความรักหวานต้องสำราญใจแน่ ร่างกายทุกช่างมันไม่แคร์ ไม่อ่อนไม่แอไม่ยอมแพ้ชะตา ทำงานเหนื่อยไหล ก็สุขใจตามภาษาชาวป่า ช่วยกันทำงานเคียงไหล่เคียงบ่า ฟังเสียงนกกาตามภาษาบ้านเรา บ้านใกล้กันเขานั้นจะว่าเราจน ว่าเศษคนจะทนปิดหูเอา สองเราก้มหน้า ใครจะว่าช่างเขา ขอมีคู่ใจเป็นเพื่อนยามเศร้า ถ้าหนักถ้าเบาพี่จะไม่ขอแคร์ อย่าเสียมันหยังคำนั้น อย่าเสียมันหยังคำนั้น คืออย่ามายังเจ้าอื่น ผู้อื่นมีเงินล้นฟ้า รวยล้นกระจายไหล กระช่างเงินเสียเงินหมื่น เงินหมื่นมาทองเงินบาทเอาสวย เดินก็บ่เดินสวยเป็นอ้ายจนถึงวันตาย อย่าลืมน้อง ขอบคุณ ขอบคุณหลายๆ รางวัลน้ำใจของพี่ของน้องสู่ผู้สู่คน ก่อนมาตั้งแต่ที่แรกจะว่าฮอดที่สุดท้าย เอาอีกหนึ่งผลงานเพลงเขาสิจัดแบ่งเคิ่ง พี่น้องนำใจฟังนำกัน พี่จนทนเศร้า เจ็บปวดไม่เบาถึงคราวประชัย รักยอดหญิงยิ่งใหญ่ ต้องใช้ภาวะวาสนาคนจน ด้วยความใจร้อย ร้อยกองเพลงมา ผู้รามองมน เหตุหรือที่พี่จน เกิดมาเป็นคนที่ไร้ราคา คนมีหน้ามีตา เงินเยอะนอนจะปรับหน้าเงินเดือนไทยเอา เงินหน้าละคนละบ่มีเงินเดือน เงินหน้าบ่มีไทย หาเงินได้วันวันยังสิเปลี่ยนแบบทุกการเงินหน่อยนะ โอ้ย นั่งจะลอยคอยเศร้า เขามองอย่างเราเหมือนไม่ใช่คน เขามองเราเหมือนเศษกระดาษ ไม่อาจช่างหนว่าคนจนก็เป็นไร รู้หนาวรู้ร้อน อาวรณ์เหมือนคนทั่วไป ถึงเธอรักแท้ พ่อแม่ดึงเธอจากไกล ยังมีเยื่อใยอ้อจับใจวกวน เอาจริงๆ ด้วยใจแทนซื่อ นี่คือเหตุผลว่าคนจนก็มีหรือเธอ เสียงอยู่ใสเสียง โอ้ย เสียงหมอลำพี่น้อง จะเลยทั้งเสือเล่นไปหรือเธอ หรือเธอจนในใจเปิดสารเส้นเปิดสับรวยลำนักมูลเปียก เสียบัวลามีละบางเงินตาย่ำไปย่ำมาแล่นหาแนวต่อ จัดที่นอนเป็นไข่เขานอนไข่บอกว่าเขาตัวเองแน่นอนไข่คุยง่ายแม่นสิหายสีกว่าบ่เห็นด้วยว่าเขา ตีมาเรียตีตี โอ้ อันนมหมู่บนติแม่ ครับ ครับผม ขอบคุณครับ อ๋อ ได้นะ จานให้ได้แม่ได้ ขอบคุณครับ โอ้ บัดนี้เปลี่ยนชุดขึ้นมาใหม่หมอแคน อันนี้ก็คืออยากกินบักแตงโมแต่บัดนี้ แต่ว่ายี่ห้อนี้ใส่บ่ล่มเด้ เพราะแซ่บๆ นี่ล่ะ เอาละฮะนี่เจ้าปันวันเอ้ยแก้มเจ้าปันวัน ปันวันเอ้ยแก้มเจ้าปันวันนี่ละนักลำกันทางภาคอีสาน ตัวผู้ข้ามีน้ำแล้วว่าหมอลำอภินันท์น้อยดาวเหนือ บ้านเกิดเมืองนอนอยู่บ้านนาเสียว ตำบลสายแก้ว อำเภอป่วยน้อยนี่ จังหวัดขอนแก่น และเจ้าแล่นไปใส่หมอลำใหม่ทันที อยากได้หมอลำดี อยากได้หมอลำดี เชิญเจ้าไปติดต่อมาลอง ได้ โอ้ละนอ เอาล่ะครับ มื้อนี้หมายความว่าจั่งใด มื้อนี้หมายความว่าเจ้าภาพเจ้าศรัทธาของเฮาได้สร้างน้ำกระทำบุญขึ้นมา เรียกแล้วเป็นงานทำบุญฉลองอัฐิ อุทิศส่วนกุศลไปให้คุณพ่อเรือง ประทุมเมธของเฮามื้อนี้ ผู้เพิ่นได้ล่วงเสียหาย ผู้เพิ่นได้ตายเสียจากไปสู่ปรโลกเบื้องหน้า ดับขันธ์หาปล่อยวาง แล้วบัดนี้เจ้าภาพของเฮานำโดยคุณแม่คำภา ประทุมเมธ คุณปะ นี่หยังนี่ คุณปะวีณวรรณติครับ แม่นบ่ ผมจบ ป.2 คันอันใดอ่านบ่ออกก็อ่านซอยแหน่เด้อครับเด้อ เจ้าภาพของเฮา คุณปวีณวรรณ คุณฉัตรชัย ศรีสุวรรณ คุณครูระเบียบ คุณอาทิตย์ ปิดตาฝ้าย คุณพรทิพา คุณวราสิทธิ์ หลงสกุล พร้อมด้วยลูกหลานและญาติพี่น้องสู่ผู้สู่คนมื้อนี้ คิดฮอดจอดหาดวงวิญญาณคุณพ่อเรือง ประทุมเมธของเฮามื้อนี้ จั่งได้สร้างน้ำกระทำบุญ เรียกแล้วเป็นการทำบุญเด้อพี่น้องเด้อ เอาล่ะครับ เพราะฉะนั้นแล้วเปรียบเทียบใส่การทำบุญ เพิ่นว่าการทำบุญนี่คือหยังบัดนี้แม่ เพิ่นว่าการทำบุญนี่คือการให้ทาน กิริยาคือการให้ วัตถุนั้นแปลว่าจั่งใด วัตถุนั้นแปลว่าสิ่งของ ฉะนั้นจะได้เรียกว่าบุญ กิริยาวัตถุมีอยู่สามประเด็นชัดเจน เห็นแจ้งเพิ่นแสดงมาไว้สักแต่ความเชื่อ บางพ่อใหญ่มีอยู่เหลือมากล้น คันสิเว้าเรื่องบุญ เหตุบุญเกิดขึ้นได้เพราะว่าเชื่อคำสอน มีหลายหลักหลายตอน ศาสนาจะแจ้งเพิ่นแสดงไขให้จารณาสุดเขต เช่นทานะ แปลว่าจกออกให้ มือนั้นยื่นของ ทางในใจบ่ต้องนึกว่าสิเสียดาย ทานไม่เอาสาระวัตถุมีไว้ คือว่าแปลว่าให้เขาไปโดยชอบ นี่ประกอบที่ให้ใจนั้นบ่ห่วงหยัง ให้เขาไปแล้วตั้งหวังห่วงกองบุญ โจเอาทุนเป็นทานหว่านปุ๋ยโรยไว้ ใจดีซ้ำบ่ทำเป็นหืดอาจ กิริยาปาดเปรียวบ่เคียงแขนแดนสม เป็นขนมข้าวต้มผ้าผ่อนแพรพัน เป็นสังอาริมาสัพพะสังอาริมาสัพ นับเป็นมุมเขาหลีกะรวมกันเขาคือวัตถุรวมยอด กิริยาทอดวัตถุนั้นคันหมาย ของบ่ดีขี้ลายตามสร้างยำสละ ว่าแต่ศรัทธาเฮายังเบาตามคนสิเบิดขึ้น แต่ขอพระน้องว่าจังสิว่า นะพ่อปานนอกา ท่านสิเว้าเรื่องทาน ฟังไว้ก่อนความบางตอนว่าอานิสงส์ จัดเป็นองค์อัครสัมมาเจ้า พวงให้ฝูงคนต่อเพียงเว้าฟังให้ ลำมาหลายบ่พอน้อนี่เจ้าแม่นลำ นึกว่าได้หาลำลำคู่ความหมาย บรรยายมาเป็นก่อนบ่อนเบาเอาได้อธิบายเปิดและแต่กันท่านหลายภาค ยากดอกผู้สิได้เคยแล้วก็เฮ็ดคือ จั่งเฮาท่านสูงมือเรียกว่าการละ จั่งเฮาท่านสูงมือเรียกว่าการละ ท่านตามการเวลาผ่านมาตามเรื่องมีท่านสองท่านห้าท่านสามท่านสี่ นี่แหละแม่เพิ่นว่ามีท่านสองท่านห้าท่าน ท่านสามท่านสี่ คือหนึ่งสามีท่าน สองสหายท่าน สามบุคลิกท่าน คือท่านในพระสูตร ท่านในพระวินัย ท่านในพระปรมัตถ์ จัดออกเป็นหมวดนั้นลำใดแห่งสวย แต่ฟังอีกด้วยสวยฮอดจังหวะ พอผมมาคนเขียนเรียนปะมักตรงจริงเพิ่นก็อิงตามสาเวลาคำเหมือนว่า บางพ่อใหญ่บ่แม่นเขียนแบบปะไปลำท่าหมู่ฝูง แนวเฮ็ดให้พวกยุงเขาว่าอ่อนจิตตันนากีฬาทั้งเจ็ดบ่เบียดเบียนไผซ้ำ ว่าถ้าลำไปเลือดไปตามก่อนย้อนใส่ ลำจังซี่จังได้ความรู้สู่สมอง ลำไปโลดบ่ต้องของเกี่ยวทำกับ ลำตามศัพท์ตามแปลแน่นอนตอนจ่อ เอาให้หมอกับเข้าฟังเอามุมนี้ เทศจังพาแห้งเหี่ยวเกี่ยวสับบ่ตำไผ ท่านในพระสูตรบอกไว้ 10 อย่าง ฟังสัตว์เด้อแม่เด้อ ท่านในพระปรมัตถ์ปะมาหกข้อ พระวินัยตามพ่อ ตามพ่อฟังเอามีสี่ในบาลีอ่านอ้างทางสัมพระสงฆ์พุทธางสัมพระสงฆ์ ก็เพื่อนหมอลำแล้วทั้งหน้า เอาละ เพราะฉะนั้นแล้วมื้อนี้คันสิเว้าคือจังบ้านเฮานี่เอิ้นว่าบุญแจกข้าวหาเนาะแม่เนาะ มื้อนี้เป็นงานทำบุญฉลองอัฐิอุทิศส่วนกุศล ไปให้คุณพ่อเรืองปทุมเมธของเฮา แม่นสิไปอยู่ไส อยู่ใต้ฟ้าแลๆ หรือแจกกำระหว่างใด แม่นอยู่เหนือหรืออยู่ใต้ คันหัวไฮ่คันนาสวน ม่วนที่สังขังหลาย สิมากินของเจ้ามาซะเด้อ พ่อเรืองปทุมเมธ มาหยังว่าติมารับเอากองบุญกองกุศล มาฟังร้องฟังลำกับลูกกับหลาน ในค่ำคืนมื้อนี้ มากินข้าวฮ่วมพา มากินปลาฮ่วมถ้วย มากินกล้วยฮ่วมหวี มากินปีฮ่วมกาบ มาอาบน้ำฮ่วมวัง มาฟังลำให้ม่วนซื่น เจ้าภาพของเฮาสิเอิ้นดวงวิญญาณอีพ่อบ่น้อน้อ คันเอิ้นกะเตรียมพาเข้าไว้เด้อครับเด้อ ประมาณเที่ยงคืน อีก 1 ชั่วโมงนะครับ ลูกเต้าหมอร้องหมอลำทั้งสองคนสิได้เอิ้นอัญเชิญเอาดวงวิญญาณอีพ่อเฮามารับเอากองบุญกองกุศล อันนี้แม่นยกที่สองของหมอลำอภินันท์น้อยดาวเหนือ ต่อไต่และเรียงกันเข้ามาแล้ว จั่งสิปรึกษาการร้องการลำซะก่อน มื้อนี้เฮาสิลำไปจั่งใดแน่ หมอแคนหรือสิลำจดแก้แปลเข้าว่าใสก่อน อีกอันหนึ่งเพื่อว่าคันบ่ซ่อนบ่เห็นบ่อนมันครับ คันบ่หยับหากันแม่นบ่มีความเว้า คันสิเสยๆ ไว้คือจั่งเห็นของพ่อ ย้านผู้อื่นมาพ้อ ก็เลยท้วงให้พ่อเอา เพราะฉะนั้นแล้วเปรียบเปรยไว้เบื้องต้นจักหน่อย มื้อนี้เป็นบุญสุนทาน ก่อนสิมีการแจกข้าวหานี่ต้องมีการตายเกิดขึ้นซะก่อนเนาะแม่เนาะ บาดนี้ย้อนคืนถอยหลังไปอีก ก่อนสิมีการตาย ต้องมีการเกิดขึ้นมาซะก่อน คนเฮาคันบ่มีเกิดก็บ่มีตายแม่ ตามหลักสังขารสังขารร่างของคนเฮา องค์พุทโธเพิ่นตรัสไว้ คือเกิดแก่เจ็บตายนี่เป็นของคนเฮา ของมนุษย์สาโลก เกิดขึ้นมาแล้วย่อมดับสูญไป ซึ่งเป็นเรื่องธรรมดา เพราะฉะนั้นแล้วผมสิได้เว้าเรื่องการเกิดซะก่อนเนาะบัดนี้เนาะ แล้วบัดนี้พญากรรมส่งคนมาเกิดเป็นอันดับแรก ส่งมาเกิดนำหยังบัดนี้แม่ ส่งมาเกิดนำโกนนำเต้าแทนและเขาเรียบร้อย เพิ่นก็เล่าเลยปิด อธิษฐานพอดีหย่อนลงบ่มีซา ท้าวเลยตกจากฟ้า ท้าวเลยตกจากฟ้าลงมาสู่โลกลุ่ม มาแต่งภูมิโลกใต้ มาแต่งภูมิโลกใต้ มีดินน้ำว่าเอา นี่ละเจ้าตกสู่เมืองคน คนสิมาจากคนว่าต้องว่าตะแม่นลำกะบะเรือจำเนียงละวะดีน้องเดินเดินน้องเดิน ตอนนั้นแม่ตอนเท้าตกจากฟ้าก็มีวันต่อไป คันเจ้าได้ลำต่อไปทาน อย่างเดิมมีบุงสาวดันว่าไปพ่อรู้ว่าจะไปลำสู่ระวังเด้อคันแข่งแท้ อันเด้อเพลงเฮ็ดจังมือซอ สิรอไว้บ่ถอย ลำสิลาย บ่สมเงิน 500 บ่สมซื้อเรียนหมอ ต่อไปเด้อก่อนสับว่าไปพ่อรู้ว่าจะไปลำสู่ระวังเด้อ ป่ามูลรอจะกินข้าวปุ้นเด้อป่าตาย เอาละบัดนี้พญากรรมส่งคนมาเกิดแล้วในเมืองมนุษย์สาโลก ส่งมาเกิดอยู่สองเทื่อจั่งค่อยสิมีการตายเกิดขึ้น บัดนี้แม่ส่งมาเกิดเทื่อแรกจั่งได้ว่าสูเกิดมาแล้วให้สูอยู่ซะเด้อ คนเฮานี่บ่ฮู้จักก็เลยว่าจัก จักนี่เป็นคำว่าหลักปริศนาตอนต้น ส่งมาเกิดเป็นครั้งที่สองจะได้ว่าสูเกิดมาแล้วให้สูตายซะเด้อ คนเฮาจะได้ว่ารับเอาน้อมบาตร คำคนเฮาจะได้พลาดความเป็นไป ขอพรไปเถิงน้องเถิงพี่ ผู้ที่หนึ่งนี่ว่าผู้ข้าอยากตายโหง ผู้ที่สองตกลงว่าผู้ข้าอยากตายห่า ผู้ที่สามผ่อนว่าผู้ข้าอยากเฒ่าตาย จะได้มีความหมายนำกันสามอย่าง มีตายโหงตายห่าแล้วก็เฒ่าตาย ตายไปแล้วใจขาดคือกันเบิด แต่ว่าเอิ้นบ่คือกัน พระพุทธเจ้าตายเอิ้นปรินิพพาน พระมหากษัตริย์ตายเอิ้นสวรรคต ประธานาธิบดีตายเอิ้นอสัญญกรรม พระตายเอิ้นมรณภาพ คนเฮาตายเอิ้นเสียชีวิต เพราะฉะนั้นแล้วเกิดมาแล้วจั่งซี้ สังขารสังขาราของคนเฮามันบ่เที่ยงมั่น ขันติธรรมบ่ตั้งเที่ยง ลางคนเจ็บป่วยไข้ โอ้ยตายแล้วบ่ฮอนคืน บ่ฮอนคืน บ่ฮอนคืน เพราะฉะนั้นแล้วองค์สัมมาสัมพุทธเจ้าเพิ่นตรัสไว้ดีแล้วว่า อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข วะ สัพเพ สัตตา มะรันติ จะ อะมะริงสุ จะ มะริสสะเร ตะเถวะหัง มะริสสามิ นัตถิเม เอตถะ สังสะโย เพิ่นว่าสังขารคนมันแปรไปเปลี่ยนเปลี่ยนแล้ว ประดุจคือตีนเตียน คือสิหันอยู่จั่งหล่อ โอเลี้ยวสาอยู่บ่เซา อีกอันหนึ่งเพิ่นว่าแลงและเซา บัดสับเปลี่ยนกันเวียนหมุน บาปหรือบุญไผมันแข่งกันบ่มีใด คนอยู่ในหนห้อง คนอยู่ในหนห้องว่าโลกาฟ้าห่อ คือจั่งเสือกผูกคอ อนิจจานั้นด้วยกว่าสวยสินทองจูง ตัณหามัวมืดมุงก็คือเมฆหิมะ ยากผู้ไกลเรียนละพาไปนิมนต์ มีตะโกดมเจ้าคนเดียวเสด็จจาก ยากวัดผู้สิข้าม โอ้ยน้ำแม่กระแส เพิ่นว่าโลกบ่แน่แน่วแน่คือละคร ทุกข์ก็มีกรรมกรรับกินสินจ้าง แล้วแต่ผู้พี่สร้าง แล้วแต่ผู้พี่สร้างปางหลังผู้ใดดอก คนเฮาบอกบ่ได้ว่าคือน้ำดังละคร นิ นี่ล่ะแม่เอ้ยแม่ ต้องมีหนาวมีฮ้อนประจำอยู่ ไผมันต้องสับแปรเปลี่ยนผันแต่ละวันจนสิ้น มีการเป็นเจ็บไข้ ไผมันกะสั่นโศก จั่งว่ามีโยกย้ายสลายออกว่าหวยตามเป็นจั่งซั่น จั่งได้ว่าสังขาร ในวัฏสงสารวัฏมนต์นอนรอบหอมแล้วยังมีเหม็น เห็นแล้วยังมีอ่อน คือละครเขาว่าอนิจจา วัฏสังขารา มันเป็นของบ่เที่ยงมัน โอ้ย อันเลืออยู่บ่เศร้า โอ้ย อันเลืออยู่บ่เศร้า โอ้ย น้อ โอ้ย โอ้ย น้อ โอ้ย น้อย นา เอาใส่แคน เพราะเป็นกะติกะตังจักหน่อยเนาะแม่เนาะ สมัยซุมื้อนี้มันสมัยใหม่ บ่คือกี้เก่าหลัง สมัยใหม่ สมัยพัฒนา สมัยล้ำค่าคืบ สมัยยาวค่าศอก สมัยเพลงค่าวาน เปลี่ยนจันนี่แม่ซุมื้อนี้ อ่ะ ซับมีโอกาสลำจักหน่อยซะก่อนดอก สมโภชแท้ของบุญเจ้าภาพของเฮาซะก่อนเนาะครับเนาะ โอ้ย เห็นว่าให้กินน้ำจักคำซะก่อนเด้อ วันนี้เหงาอะไร อ้าว หรือเขาหมอแค้นสมรัก สมรักแต่ว่าบ่สมรสดอกนี่ก็ได้ ไก่ตีแต่ว่าซั่น คือกันละแม่กับไก่ตี เอาหันนี่ละตะหมอแค้นเอ้ย ตั้งผู้ใดลำขึ้นเดินไปไวๆ มีเรื่องมีละแต่ซุมป่าไม้หิวไว้หน่วยสั้น เอาอย่างเรื่องลงนะบ่ได้ลงสังขาร บางมันโทรลำมันยังพอฟังได้ บางคนเขานำใส่โทรมันจุดจี ฟังเอาสาบันนี่เสด็จดันลูกน้ำ ยังละพอมีวันขามย้ำเที่ยวเดินจร ตัดหากว่าละมันดีจังมีคนย่อ มาแล้วย่องแยงเขาเบ็ดจักกันหายาง เอาอันนี้มาแล้วย่องแยงเขาเบ็ดจักกันหายาง มีรูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ วันโตวันตังนี่บ่มีแนวอย่างทำลายได้เกิด องค์ปันแสงพันนักบางสิ่งหมู่เฮา องค์ละพระพุทธเจ้าบอกเราสันนิษฐาน ว่าเป็นการให้สูญเสื่อมตายไปได้ รูปเล่นน้ำมีไว้สังขารปรุงแต่งลุงเอ้ย เอาหันนี่รูปเล่นน้ำมีไว้สังขารปรุงแต่งแบ่งนั้นแล้วออกเป็นส่วนส่วนตอนเขาแบ่งตอนโดยนั้นแล้ว แบ่งรูปสวยรูปโตโตคำจังน้ำ หมู่นี้เป็นแม่นางแมงเหี่ยวตามไว้ มีปลาตุ่มเมาไว้ อันปลาจิ้มเมาไว้ มาจิ้มบ่ไว้ทั่วไปมันแท้ มันมีตายมีเต่ามีสาระคนแก่ มีเรื่องมีลักษณะเอาเนี่ยบ่ยืนอย่างแน่นอน ทุกขาเป็นส่วนหอนผูกมัดสันดาน มีทุกขังอนิจจังทั่วไปทั้งสิ้น เพราะว่าสัตว์ลืมไม่ภูเขาเราป่า เพราะว่าสัตว์ลืมไม่ภูเขาเราป่า กอดภูเขาเราป่าปะนาสันมุนนาจาราได้สุดสูง อ้าว เอาดีๆ หมอแค้นสมรักเข้ามานี่ ใหญ่แพ้หมอแค้นโตเด้ ยืนสูบว่าได้เขาก็นอนสูบเอามาเนี่ย มาหลับตาเป่าปันหมีกินเปลืองเถอะ เอาอันนี้รูปแล้วนะมีไว้สังขารปรุงแต่งแบ่งนั้นแล้วออกเป็นส่วนส่วนตอนเขาแบ่งตอนโดยนั้นแล้ว แบ่งรูปสวยรูปโตโตคำจังน้ำ หมู่นี้เป็นแม่นางแมงเหี่ยวตามไว้ มีปลาตุ่มเมาไว้ อันปลาจิ้มเมาไว้ มาเชื่อมเอาไว้ทั่วไปมันแท้ มันมีตายมีเต่ามีสาระคนแก่ มีเ อแม่รัตนา เอาเนี่ยบ่ยับยั้งแน่นอน ทุกขาเป็นซ้อนฮอนผูกมัดสันดาน มีทุกขังอนิจจังทั่วไปทั้งสิ้น บ่ว่าสัตว์หรือไม้ภูเขาเหล่าป่า ฮอดภูเขาเหล่ากาบนาสันมุนนาจาราได้ทรุดโทรม ไปทางใดก็ว่ามุนนอนจุ่มในทุกข์ สังขารนั้นแปรปรวนส่วนผีพังมาก เป็นเพราะเอาบุญสร้างสาได้สัตว์เกิดโตยนั้นแล้วนานา อันจมบันพบกันรุ่งวันส่วนไป สัญญามัดผูกไปในป่าตมไว้ ให้เป็นไปในขันหมู่สัญญานี้ มีต้นโตมีหลังสวยงามแล้วแต่ กันเดิมแม่ย่าไว้แต่บ่เลี้ยงหูส่วนดี ลูกนำเฮาหมู่นี้กูล้นไปเอง คือสันละพยังอธิแก่เลี้ยงเก่งเขา มาแล้วเดินไปเข้าหาตัวธรรมธาตุ ปัทวีธาตุดิน มีอาโปธาตุน้ำ มีวาโยธาตุลม มีเตโสธาตุไฟ บอนไปวันแท้ เป็นกระแสแล้วอย่างสังขารปรุงแต่งลุงเอ้ย เอาบ่แค้นก็อยากแล่นนำอยู่ติ ครับผม ขอบ เดี๋ยวจัดให้นะครับเด้อ ครับ ขอบคุณหลายๆ ครับ น้องไผ่มาแล้ว น้องไผ่มาแล้ว มาบัดนี้คืองามกว่าเก่าแต่เจ้ขวัญก็ได้ ผู้งามขึ้น ผู้งามขึ้น มาบัดใดก็ได้ คุณลุนกินลิ้นอยู่นะ นั่นแม่โจโก้อยู่ ข่อยว่าหมูน้อยนอนเฮี้ยงกันว่ะ เอาล่ะ ฮานิสาเด้อ โอนพอเบิ่งจังว่า กันทันนี้ อย่าสมัยเด้อ เห็นมือหน้าแม่น มือหน้ามือไม่พัดนับ ชีวิตขอเด้อ แม่นคนเฮาบ่ เปลี่ยนแปลงเด้อ แม่นไก่แก่ นั่นเด้อล่ะ ก็ได้ไปก่อน แต่ว่าข่าวรอยมีสิริ เงินเด้อ มีราคา มีกระดังล่าง ตั้งหลักตั้งกระบอกหา ว่ามันหยังเด้อนี่ เพิ่นอยากออกโทรทัศน์ซื่อๆ เด้อนี่ วนๆ เวียนๆ มา โอ้ อยากออกโทรทัศน์ติ อ๋อ พอปีนี้คือไปคะแนนดากรีบเบิดเป็น แล้วไปรับงานฮอดปี 68 69 ผู้ใดสิไปก่อนหมู่ แต่ลาวก็แข็งแรงอยู่ดอก 65 ปีนี้เด้นี่ เนี่ย แต่ว่าคนยังสดใสอยู่ ทั้งหนุ่มทั้งสดใส แต่ว่า 65 ปีจริงเอาไว้ คือยืน เอาล่ะ นี่สาเด้อ คุณพ่อเพิ่นตั้งว่า ตั้งทันนี้ อย่าสมัยเด้อ แม่นมือหน้าแม่น มือหน้ามือไม่พัดนับ ชีวิตขอเด้อล่ะแม่นคนเฮาบ่ เปลี่ยนแปลงเด้อล่ะแม่นไก่แก่ นั้นเด้อล่ะ ก็ได้ไปก่อน แต่เจ้าว่าเอาหน่อยมีสิริ เงินเด้อแม่ละคำมีหลังล้าน หลังล้านทางจะบ่หงหา บัดเวลาเด้อแม่นเฮาตาย เอานั้นเด้อ เอาภาษาเขา ภาษาได้กะตาห่วงหัก นี่ประกอบเด้อล่ะแม่นดวงเดียวแม่น ดวงเดียวกับบ้านพี่คงเป็น ได้ควันอัดเด้อล่ะแม่นเสียมเนียน เสียมเนียนกูกะละมังสอด เอานั้นเด้อสิมอบให้เจ้า แต่เจ้าเวลาเข้าสู่คุก เด้มือเปลี่ยนเด้อแม่นตาเจ้า บ่เห็นหงเด้อละแม่นทางกลับ เงินบาทเดียวใส่ปากกับใส่ปากกับข้าวเอาไปจ้อย บ่ได้ยินเด้อละแม่นเจ้าจุ่ม บ่ได้ยินเด้อละแม่นเจ้าเว้า ว่าคือให้ข่อยน้อยเด้อสู่หมู่ หมู่อาเอ้ยหมู่อา เอาที่สวนคุ้มมา เอาเฮ็ดนาเด้อละแม่นคุ้มมา บ่ได้เมียเมียหมู่ปากเบา ปากเบาทางกับบ่เท่าเทียม พี่น้องเอ้ย เพิ่นว่าความตายนี่แขนคอสู่บาดยาง แขนอ่อนต่ออ่อนตอนนำเจ้าผู้สู่คน เพิ่นว่าความตายนี่แขนคอสู่บาดยาง ตื่นขึ้นมามื้อเช้าเห็นหน้าจังว่ายัง ความเกิดตายเวียนว่ายตายถมดินเนื้อสิ้นเนา ชื่อว่าความตายนี่ก็เป็นที่ถาวร พุทธันดรตัดถิ่มเที่ยงตรงคือเว้า บ่ตายหนุ่มก็ตายเฒ่า บ่ตายเหงาก็ตายพรากจากกันไปคนละเส้นแสน สิเอิ้นก็บ่เห็นเด้อแม่เด้อ เอาเด้อผู้นี้ลำพ่อ เอาเด้อผู้นี้ลำแม่ ว่าจะแทงเด้อละแม่นไปอันตา วันบ่าย 2 เขาสิอำเด้อละแม่นเจ้าลูกแม่น เจ้าลูกแม่ไปเผาจ้อย ว่าละไปถึงกองฟอนแล้ว เขามาบอกกองฟอนสามโล ที่นั่นนา นั่นเด้อ มอบให้เจ้าอ้ำบวงบวงเอว อ้ำขึ้นกองเด้อล่ะแม่นพรแล้วแม่นพรแล้ว จูดที่ประดับเบิ่ง บาดเด้อล่ะเด้อล่ะแม่นเขาจูดแม่นเขาจูดไฟต่ำรถฮ้อน บ่ได้ยินเด้อล่ะแม่นเจ้าจงบ่ได้ยินเด้อล่ะแม่นเจ้าเว้า มาวิโอยฮ้อนฮ้อนครับ ขอบคุณหลายๆ ครับหมอแคน เรียนหนังสือเก่งๆ เด้อ บาดเด้อล่ะเด้อล่ะแม่นเขาจูดแม่นเขาจูดไฟต่ำรถฮ้อน บ่ได้ยินเด้อล่ะแม่นเจ้าจม บ่ได้ยินเด้อล่ะแม่นเจ้าเว้า ว่าวิโอย ฮ้อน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  บาดเด้อล่ะเด้อล่ะแม่นเขาจูดแม่นเขาจูดไฟต่ำรถฮ้อน บ่ได้ยินเด้อล่ะแม่นเจ้าจม บ่ได้ยินเด้อล่ะแม่นเจ้าเว้า ว่าวิโอย โอ้ยโอ้ยอีหยัง ฮ้อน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  มาเบิ่งตัวอย่าง เบิ่งตัวอย่าง ก็ต้องแซมเปิลให้ข่อยเบิ่งก่อนตั๊วเนาะ ก่อนสิให้ข่อยแสดงก็ได้ ว่าวิโอย ฮ้อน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  บาดเวลาเด้อล่ะแม่นเขาจูดแม่นเขาจูดไฟต่ำรถฮ้อน บ่ได้ยินเด้อล่ะแม่นเจ้าจม บ่ได้ยินเด้อล่ะแม่นเจ้าเว้า ว่าวิโอย โอ้ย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  โอ้ย อยากมุดแผ่นตายเนี่ย เอาไปว่าผิดตีบ่หัน ฮ้อนฮ้อน เออ เอาไหม ว่าวิโอย ฮ้อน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  เออ จังซี่ล่ะ ว่าวิโอยเด้อล่ะแม่นฮ้อนฮ้อน อย่าเผาโอยโอ้ฮาโอ้ฮาโอ้ฮาเด้อโน่โน่วันเอ้ย ไปเด้อแม่ละก็อย่าหยาบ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 ผู้ดำปีซื่อๆ อันนี้แม่นเว้าเรื่องความตายของคนเฮา ซ้ำมีชีวิตอยู่ พากันสร้างน้ำกระทำบุญสร้างศีลกินทาน คือจั่งเจ้าภาพของเฮามื้อนี้ล่ะ เพิ่นได้จัดการจัดงานขึ้นมา เบิดเป็นแสนก็บ่ย้าน เบิดเป็นล้านก็บ่กลัว ขอเสียงตบมือสวดๆ เอียดๆ แก่ทางคณะเจ้าภาพของเฮาดังๆ เลยครับ ขอบคุณหลายๆ ครับผม เอา บาดนี้เว้าเรื่องการทาน ทานหน่อยได้ส่ำใด ทานหลายได้ส่ำใด บ่ทานได้ส่ำใด เอาฟังเบิ่งซะละล่ะ ยาวไปเลยอาจารย์แหลมทองเฮา ไล่แซมม่วนๆ หนุ่มรูปหล่อจากเมืองบอระบือพุ้นล่ะ ลูกเมียบ่มี ตายป๋าเบิดลูกเมียก็ได้ เอาล่ะ ดีสาเด้อคุณพ่อ เพิ่นจั่งว่าการทำบุญ พอเป็นทุนเด้อล่ะแม่นพันหาได้ เด้อแม่เป็นสัมปทา ฝากทางด้านพวกพวกเชื่อ คันบ่เชื่อท่านไปจั่งซั่น จั่งซั่นกะบุญนำบ่มีหรอกครับ บุญนี่บ่ซื้อละว่าความสุข ทั้งไทยๆ นี่บ่มีความทุกข์แม่น ความทุกข์ก็บ่บุญทั้งนั้น สุขนั้นเด้อมันก็มีหลายทาง หลายทางสุขใจเพิ่นว่า สุขเด้อแม่สุขใจแม่ป้า แม่ป้ากะเสียหน้าเสียตา เอาล่ะเด้อคุณพ่อย่าสิขานเด้อล่ะแม่ทำบุญพ่อ ล่ะแม่นพาไปแม่นพาไปละบ่อนในเมืองฟ้า สุขเมืองฟ้ามีแต่ที่วันนา วันแต่ว่ามีวันมีจอยเขาเขาน้อยน้อยเลี้ยงหอยเลี้ยงพาย ร่างกายสวยงามกะรอ ร่างกายสวยงามกะรอ ตัวอ้ายไปพอดเจ้ามาหลงทางเมือ รอยยิ้มบาดตาบาดใจ ผิวกายสวยงามกะเรือ กินเท่าไรกินของที่บ่ต้องยิ้มได้ยิ้มได้แน่นหนา สมแล้วว่าเป็นเทวดา ท่านยังจะได้นามแท้ว่า ประเสริฐเลิศเทวดาเฮา เกิดมาละท่าไปจากฝันเฮา เกิดมาท่านไปจากฝัน เกิดมาฮอดตอนนี้แล้วเนี่ย ท่านน้ำเพิ่นจักเทื่อหรอกไปล่ะ ท่านอยู่เนาะ เอาล่ะ ให้เด้อ คุณพ่อท่านไปนะ บ่สมควรหรือบ่ท่าน ไปนะ บ่สมควรหรือบ่ท่าน เกียงเพลงบ่อย่าบัง พ่อว่าสิรวยสู้ บ่ช่วยสมควรท่านไป มีใจใสอยากจะมีบุญล้น ในตอนต้นนี้ท่านเพิ่นว่าเตรียมละบันเกี่ยวหญ้าขายบาทเตรียมเงิน บางเงินเทวดาสอดส่อ บางเงินเทวดาสอดส่อ ยกย่องว่ามีความตั้งใจ แผ่นฟ้าสะท้านสะเทือน ภูเขาเหมือนเรือนเอียนเอ็นเป็นสัน พี่น้องมาฟังลำคือกันเด้อ พี่น้องมาฟังลำคือกัน ท่านไปทุกวันให้มีใจเส้นหวน สมควรท่านหลายหรือน้อย สมควรท่านหลายหรือน้อย ท่านแน่น้อยแต่มีความเชื่อรักผิดกันกระใจใสดังแก้ว ดังแก้ว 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 ท่านแล้วสิบ่สูญการทำบุญต้องมีความเชื่อกัน ทำบุญต้องมีความเชื่อ สิบ่เป็นคือเกลือละลายน้ำ ละลายน้ำ สรุปย่อๆ การทานนี่ทานหน่อยก็ได้บุญคือกันนี่แม่ ทานหลายก็ได้บุญคือกัน ได้บุญพอกันล่ะครับ บ่ทานก็ได้บุญคือกัน เพราะว่าหยัง ผู้บ่ทานเป็นหยังจั่งได้บุญ คันพี่น้องมีจิตเป็นไทย มีใจเป็นบุญเป็นมหากุศล จิตใจใสสะอาดที่สิทาน เห็นพี่น้องเพิ่นทาน คันบ่มีเงินมีคำ เพิ่นสิยกมืออนุโมทนาสาธุใส่หัว เห็นดีเห็นชอบ เห็นดีเห็นงาม อ๋อครับผม พี่น้องก็ได้บุญได้ผลาอานิสงส์คือกันกับผู้ทานเด้อพี่น้องเด้อ เอาม่วนหางศิลป์เรียบร้อยแล้ว บัดนี้ ไปแบบสามซ่าซะก่อน สามซ่า สามซ่า บ่แม่นสามใบเด้ สามซ่า โยนๆ แบบแหล่อาจารย์โย ยินบ่อาจารย์โย แหล่เด้อ แหล่เด้อ บ่แม่นสาวแหล่เด้ กองข้าวน้อยฆ่าแม่ นิทานนี่เป็นนิทานมีกติกตังครับพี่น้องครับ เรื่องลูกทรพี ปิตุฆาตบิดามารดา คือฆ่าพ่อตีแม่ อันนี้เป็นตัวอย่างที่บ่ดีเด้อพี่น้องเด้อ อภินันท์สิเอามาว่าให้พี่น้องได้เบิ่งนำกัน คือตัวอย่างนี่ตัวอย่างที่บ่ดี ขอบคุณหลายๆ ครับ สมมุตินำตามท้องเรื่อง ให้หมอลำนัตยานี่เป็นแม่ เป็นยายทองมา คือสิเป็นตาเฒ่าแท้ เอา บ่เฒ่าปานใดก็ได้ดอก เอา วาง 40 กว่านี่ได้ ขอบคุณหลายๆ เด้อแม่เด้อ ครับ ครับผม ขอบคุณครับ เอาก่อนสิแลกเอาเงินซะก่อนครับผม โอ้ย 20 บาทกะเจ้าแต่ตาหำคน ใบ 100 สิบ่ได้โจกเอาพุ้นติ ครับ มันบ่มีดอกยา ครับ ขอบคุณหลายๆ ครับ ขอบคุณครับ ขอบคุณครับ อยู่ดีมีแฮง ฮอดมื้อแลงมีแฮงกว่าเก่าเด้อครับผม สาธุ เป็นแม่เด้อ เตรียมห่อข้าวเด้อ เตรียมห่อข้าว ว่าสิเป็นบักทอง นาลูกน้ำเฮ เป็นแม่พี่น้อง หมู่บ้านตาดทอง แล้วก็ตั้งนานมา มีองค์พระธาตุ ผู้คนบูชา ขนานนามว่า พระกองโตน้อย โตย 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 โอ้ย เสียงว่าเป็นตะกร้อนขี้ใหญ่แท้วะ กองข้าวน้อย ฆ่าแม่ตัวตาย ละหิวจนตาลาย ไถนาเหงื่อย้อย โมหุนหันจนตะวันสูงลอย เกิดหัดรอคอยแม่ไปเอาข้าวมา ตะเวนสวยเพชรไงแล้ว อีแม่เราเฮ็ดหยังอยู่เนาะเนี่ยเนาะ ยังบ่มาส่งข้าว ข้อยมาไถนาตั้งตี 2 พุ้นเด้นะ ให้เจ้าเป็นควายครับพี่ ฮะ เป็นควายไปนะ โอ้ย วาสนาข่อยเลยบ่ได้เป็นตาควายตางัวซะเนาะ ส่วนแม่ผู้เฒ่าละเย้าเย้าวิ่งยำ จนหัวขมำตกคันแท้นา ลูกก็หิวแล่นหลิ้วขึ้นมา จนจะถึงปลายนา อยู่ท้ายท้ายดอน ตอนนี้แม่กำลังเอาข้าวมาส่งบักทอง แล้วล่ะแม่ แม่ข่อยไปแต่งห่อข้าวอยู่ติเดี๋ยวนี้ ก็ไปจังหันอยู่ติเดี๋ยวนี้ ครับ หำทองเอ้ย หำทองเอ้ย อ้าว คือได้ยินแต่เสียงผู้ใดเอิ้นหำทอง บักทอง บักทอง เสียงอีแม่เตือน มาเสียงอยู่ไกลคะเนี่ยเถอะ ครับผม ครับ ว่าสิได้แล้วง่ายบ่ล่ะ หำทองเอ้ย แม่มาแล้ว ข้าวกับแจ่วปิ้งไก่ยังฮ้อน มาเถิดนา อย่ามัวแง่งอน มากินข้าวก่อน แดดสวยพอแฮง ทอง ทองมา ลูกหล่ามา แม่มาแล้วลูก กองข้าวแม่ก็เอามา ปิ้งปลาแม่ก็เอามา ลูกแก้ว ลูกคำ มาแล้วติ แม่นเฮ็ดหยังอยู่ เปียงข่อยมาสวยคักสวยแน่แท้ ตะเวนขึ้นเพลงง่าย ไปหยังก่อ แล้วไปจังหัน ไปจังหันจังได๋มาสวยแท้ เดี๋ยวนี้มันเป็นเวลาเที่ยงแล้วเด้อ เดี๋ยวนี้ จังใดจังส่งให้แท้ แม่มาแล้วกินซะก่อน คันเมื่อยก็กินซะก่อน ไหนได้หยังมาแล้วเนี่ย โอ้ย มันสิอิ่มติ ข้าวห่อเดียวส่ำนี่ บ่เจ็บ บ่เจ็บ เออ โอ้ย เอาเลย บาปกรรมนำสนอง ถอยมาตำพนม เอามาส่ำนี่กูสิอิ่มเลย อีทองมา ข้าวก็เอามาห่อน้อยๆ สิพอน้ำย่อย กูได้จั่งใด แม่บอกกองน้อย แต่ยัดจนแน่นใน กินเถิดดวงใจ อย่ามัวโกรธา ห่อน้อยส่ำนี่มันกินบ่อิ่มดอก คันส่ำนี่มันกินบ่อิ่ม เอาแอกไปใส่หนอ แอกน้อยนี่เนาะ คือจั่งปลดออกจากคอควายว่างั้นนี่ ท้องโมลุกโผล่ขึ้นมา สองมือชี้หน้า ในตามันแดง กูหิวแทบตาย ไถนาหลายแปลง หิวแทบลงแดง เมืองมัวทำอะไร แม่นเฮ็ดหยังอยู่ซะเด้อแม่ ไปจังหันจังเพี้ยนมีแต่แนวดีๆ ไปหลวงพ่อ ลาบงัวขั่วไก่ เอามาให้ลูกนี่ พอปลาแดกหลวงเนี่ยนะ มันสิอิ่มเด้อ น้อย แต่ว่ามันก็น้อย ยัดในได้ท้อง ลูกหล่ามากินซะก่อน เจ้าเว้ากลับกันแล้ว แล้วเอาไปนำปลาแดกบอง บัดมามีฮอดต้มไก่ต้มปลาเด้อครับ เอาก็ได้มาจากวัดนั่นเด้ มันก็หลายอยู่ตั๊ว บ่เห็นไทบ้านดอนอีหลุ่มพาเฮ็ดติ ไปเฮียนการเฮียนงาน พากันห่อเป็นปุ้งเป็นเป๋า เมียบ้านบ่เห็นเพิ่นพาเฮ็ดติ อีแม่บ้านหันเตยก็เอาใส่ให้อยู่ในตะกร้านี่เต็ม นี่ล่ะ เพิ่นว่าไปเบามาหนักน่ะทอง บ้านหันเตยล่ะแฮงห่อดี บ่เห็นติ แม่ตอบกับแม่แมวลาวพาห่อ ห่อมาเปียง ห่อมาตะวัด ห่อมาเปียง ก็อีแม่นี่ล่ะ ลาวเอาใส่ให้ข่อยว่าเอามาฝากลูกชาย ว่าซั่นว่ามากินซะก่อน เอาไว้ กูบ่กินดอก เจ้าก็บ่ตาอื่นเนาะ เจ้าก็ตาแต่เงินข่อยมาเห็นเนาะ ข่อยละบ่กล้าถิ่มแฮง ข่อยย้านมันสา ได้อันใดข่อยก็เอาอันนั้นละ ตอนนี้บักทองสูนครับพี่น้องครับ เล็บปลดแอกออกจากคอควาย ได้ควาย ได้ควายตัวแดงเนี่ย ของผัวไทยไล่ตีแม่ ชีวิตแม่แทบมรณา เลือดแม่หยดเต็มพื้นพระสุธา ผู้คนชี้หน้าว่าบักทองฆ่าแม่ มื้อนี้มึงต้องตาย มึงนึกถึงพ่อแก้วแม่แก้ว มึงไว้ตั้งแต่มื้อนี้เป็นต้นไป มึงต้องตายแท้แน่นอน เพราะว่ามึงมาส่งข้าวกูสวยซะเหลือเกิน กูหิวข้าวพอแฮงแล้ว ตั้งแต่ตี 2 มาไถนา เอาเรื่องนี้ข่อยต้องตายอีหลีติ ตายแท้แน่นอน กะซั่นข่อยเปลี่ยนเรื่อง เอากล่องใหญ่ๆ เอากล่องใหญ่ๆ บ่เอากล่องน้อยได้บ่ เปลี่ยนตอนนี้บ่ได้ดอก เพราะว่ามึงเอากล่องน้อยมาแล้ว อีทองมา มื้อนี้มึงจะต้องตาย ถือไว้ซะก่อน ให้ควายถือไม้ไปตาก ตาย เจ้าต้องตายกองก้นกองกอยเด้ ยายทองมา ให้มันสมบทบาทนอนหนีบขาสีฟ้าปางงา เดี๋ยว ตายก็บ่ให้ตายงามๆ เนี่ยติ คือสิให้ตายตา ผู้ใดว่าคนมันตายงาม มันตายบ่งามดอก อันแม่ทองมา เจ้าต้องตาย เฮ็ดหยังบัดเนี่ย กองก้นกองกอยกู โจดขาสีฟ้าปางงา โอ้ย คันว่าตายก็ให้ข่อยตายงามๆ แน่ เออ ข่อยปูสาดให้แล้ว บ่ต้องห่วง ให้กองก้นเลยติ ตายนอนลงไปกับขี้ดินเลย เดี๋ยวขาไม้ก่อน ตีเอ้ย ตีแล้ว ตีแฮงๆ เอ้ย ตีอีกทองเอ้ย จะฝ่าแล้วตายแล้วทอง ตีอีกซะก่อน ตายแล้วไปนี่ เอาตายแล้ว ตาย ให้ข่อยนอนลงเลยติ ตายเมบลงหั่นน่ะ เมบเล่นๆ ลง นอนท่าเมบหรือท่าหงาย เอาแล้วแต่เจ้าสิตาย พ่อบักทองฆ่าแม่ตายแล้ว ก็เลยเอาข้าวมากิน บัดนี้ฉันละห่อข้าว เออ บ่ตายมันบ่แล้วตั๊ว ต้องได้จื่อได้จำตั๊ว ส่งข้าวก็มาส่งสวยคักสวยแน่เว้ย ลาวก็คือเอาห่อข้าวห่อนั่นมาอยู่ บัดฮังมิ่มลาวคือบ่มาให้เจ้ากินล่ะทอง ฮังมิ่มอยู่ไส นั่นเด้ ฮังมิ่มอยู่ใต้พกศีลลาว ลาวเสียงมา ว่าหั่นข้อยเห็นอยู่ บ่แม่นฮังมิ่ม มันแม่นหยังหั่นน่ะ ปอบไว้เนาะ ฮังมิ่มจังได๋เดี๋ยวนี้ ฮูบึ้ง ฮังมิ่มก็สิเป็นฮังมิ่มฮังล่ะทองเอ้ย ฮูมันดำปี๋ๆ อยู่ โตมันหนีเบิดแล้ว เว้าหยังเก่า ย้านแม่อยากอายพี่น้องเฮา แน่ กินข้าวกับหยังเพิ่นถาม โอ้ย กินข้าวห้อยเจียครับ มี อีแม่บ่มีแนวกินมา มีแต่ข้าวกับเกียมาห้อย ไปเอา คือสิแม่นไปเอามาแต่เฮียนงานบ้านดอนยี่ลุ่มวะ แม่ลาวว่าสิอ่อมปูให้กินอยู่พะนะ อันหุงข้าวคือสิหุงแต่มื้อก่อนพู้นเนาะ มื้อห่อข้าวต้มพู้นล่ะเนาะ โอ้ย โอ้ย จะว่าเป็นตังเบิดเนาะ แม่น เพิ่นยาก แต่ในเนี่ยเพิ่นก็บ่เรียกเด้นี่ อย่าคึมพรึบอยู่นี่ โอ้ย กินกับ กินบ่ได้ก็แค้นบัดนั้นวะ เจ้าคือบ่กินน้ำลองลง นี่ติแม่เป็นคนหนึ่งติ แต่พ่อมันขาวอ่อนนุ่มล่ะแม่เอ้ย แม่ บัดนี้ลูกสิบอกเด้อแม่ สูตรนึ่งข้าวนั่น คันอยากให้มันเบิดไวน่ะ เอาผงชูรสใส่จักห่อ เบิดไวแท้แน่นอน โอ้ย แค้น กินคำใดก็แค้นวะ บ้านข่อยใส่ตำมาผุ่นผงชูรส เจ้าแค้นติทอง เจ้ากะด่าข่อยนะ มันเจ้าเป็นไทบ้าน เอาว่าหั่นคือว่าข่อยเป็นควายอยู่หามึง เฮียนไหมล่ะ เจ้าเป็นผู้ด่า เอามาหลายบทบาทจ้ะเนาะ เดี๋ยวเนาะ บักทอง มึงฆ่าแม่มึงตายติบักทอง บักสาดสัวโดดพี่ อัปปีสีกบาลบักลูกทรยศ มึงฆ่าแม่มึงตายแต่บักทองเอ้ย ไทบ้านเขาสิซาสิลือ มึงเป็นลูกทรพี บักสันดานอย่างดี เอาแม่ข่อยตายแล้วติ แม่ มาเอาแม่ข่อย ตอนแม่ข่อยตายแล้ว ผู้ใดสิมาส่งข้าวข่อยบัดนี้ แม่ โอ้ย ถ้าตายนี่จากลูกจ้ะแม่ แม่ตายบ่ทันโดน คือจั่งเหม็นห่วยๆ แล้วบัดนี้ เจ้าตดติ โอ้ย ตายแอแสบแม่ข่อยบัดนี้ ทองคว้าไถไล่ตีแม่ ชีวิตแม่แทบมรณา เลือดแม่หยดเต็มพื้นพระสุธา ผู้คนตระหนักว่าบักทองฆ่าแม่ บัดนี้เฮ็ดจั่งใดบัดนี้ จั่งสิแทนบุญแทนคุณแม่ข่อยได้บัดนี้พี่ ฮะ ให้เฮ็ดจั่งใดบัดนี้ เจ้าต้องไปขอขมาลาโทษแล้วก่อพระธาตุไว้ ไปสร้างพระธาตุสิ ก่อนมันตายแทนค่าน้ำนม เอาดินถมเป็นกรุเจดีย์ ที่พวกเราเห็นกันอยู่ทุกวันนี้ นี่แหละเจดีย์ว่าบักทองฆ่าแม่ นี่แหละเจดีย์ว่าบักทองฆ่าแม่ เอาเศร้าตายซะบัดนี้ จบแล้ว เศร้าตายซะบัดนี้ กำลังได้ตื่นหนึ่งพอดี นี่ละ จบแล้วบัดนี้เนี่ย ตอนนี้ตัวอย่างลูกบ่ดี บัดนี้เฮาเต้ยเจ้าภาพเฮาพร้อมแล้ว ตอนนี้เตรียมฟ้าเข้าไว้เรียบร้อยแล้ว ครับผม เอาไล่ไปเนี่ย เต้ย บัดนี้เรียนเชิญเจ้าภาพของเฮาเลยเด้อครับเด้อ ด้านบนเวที ตัวพี่รักเจ้ามานาน ตัวพี่รักเจ้ามานาน โอ้แม่ตะวันยอดชู โอ้แม่ยอดพระทู แม่ยอดชู คนใดหายิ่งใด จะเหมือนปานดาราสาวไทย พี่รักเจ้าจนสุดใจ จะรู้ไหม เนื้อทอง จะรู้ไหมแม่คนงาม อ้ายอยากถามนางหล่า มีแฟนแล้วหรือไป มีแฟนแล้วหรือไป มีเอาไปแล้ว มีแฟนแล้วไป มีเอาไปแล้ว มีแฟนแล้วไป เอาไหมคนหล่อซ้ำอ้าย เอาบ่ มาบ่ เอาไหม เอาเปล่า ผิวขาวขาวสูงเงา อากาศปานทุ่ง ไปตาวันซ้อน สะบ่เห็นแต่ยังละอ่อน เห็นแก้มน้องสิขอดมเบิ่งก่อน เห็นแก้มน้องสิขอดมเบิ่งก่อน เดี๋ยวนี้งามงอน มีแฟนแล้วไป มีละไปแล้ว มีแฟนแล้วไป มีละไปแล้ว มีแฟนแล้วไป เอาไหมคนหล่อซ้ำอ้าย เอาเลยบ่ละนะ เอามาน้องมา มาเป็นภรรยาของพี่ได้ไหม พี่จะพาไปขึ้นรถไฟ พี่จะพาไปขึ้นรถไฟ ไหลไปไหลไป ไหลจนถึงบางกอก ถึงพี่จะเป็นคนบ้านนอก ภาษาไปบางกอก พี่ไปประจำ ไปนำพี่บ่ละน้อง ไปนำพี่บ่ละน้อง สิบ่ได้เศร้าหมอง พี่จะพาไปเที่ยว เอาน้องคนเดียวพาไปไสก็ได้ ก็ได้ตัวก็ได้ ก็ได้ ไอ้อ้ายแม่นแน่นอน นั่นล่ะนะ พี่น้องในนี่นะ ขอสัญญาฮักที่ นาะ ผู้อยู่เฮียนสิเนาะเนี่ยเนาะ ช่วงนี้เรียนเชิญเจ้าภาพเลยเด้อครับเด้อ ด้านบนเวทีนะครับ พาเข้าก็คือสิเตรียมแล้วเนาะครับเนาะ ผู้ใดสะดวกก็เรียนเชิญสู่ผู้สู่คนนี่แหละครับ เรียนเชิญคณะท่านเจ้าภาพขึ้นบนเวทีพร้อมๆ กันเด้อค่ะ ผู้ใดว่าง หรือว่าจะส่งตัวแทนขึ้นมาก็ได้ โดยที่เป็นลูกๆ หลานๆ ทีมงานคณะท่านเจ้าภาพ อันนี้คือสิแม่นหัวเรือใหญ่ของเฮาเนาะ ผู้เป็นภรรยาของคุณพ่อบุญเรื่องบ่น้อค่ะนี่ คุณแม่คำภา ประทุมเมธ พร้อมด้วยคุณประวีณวรรณ คุณฉัตรชัย ศรีสุวรรณ คุณครูระเบียบ คุณอาทิตย์ ปิดตาฝ้าย คุณพรทิพา คุณวรสิทธิ์ หลงสกุล พร้อมด้วยลูกๆ หลานๆ สู่ผู้สู่คน ได้อุทิศหาส่งผลาไปให้ด้วยจิตใจอันเป็นห่วง เคยได้เป็นฮ่มกว้างโพธิ์ไม้ไว้ใหญ่สูง บุญบารมีทีมงานเจ้าภาพเจ้าศรัทธามีจิตใจเป็นอันหนึ่งอันเดียวกัน อยากให้ดวงวิญญาณของคุณพ่อเรื่อง ประทุมเมธของเฮาขึ้นสู่สรวงสวรรค์ชั้นฟ้า อันนี้คือหน้าค่าตาทีมงานท่านเจ้าภาพของเฮา อันนี้สิแม่นอีแม่คำภาบ่น้อค่ะ ผู้ใส่เสื้อไหมสีแดงๆ ค่ะแม่ ค่ะ กล่าวสวัสดีเด้อแม่เด้อ เจ้าภาพใหญ่ผู้เป็นหัวเรือใหญ่ ผู้พาลูกพาเต้าลูกๆ หลานๆ สู่ผู้สู่คนได้สร้างน้ำกระทำบุญในมื้อนี้ ซึ่งเจ้าภาพเจ้าศรัทธาเพิ่นได้มีจิตใจอันเป็นกุศล อยากให้ดวงวิญญาณของพ่อเรื่องของเฮาขึ้นสู่สรวงสวรรค์ชั้นฟ้า จั่งได้สร้างน้ำกระทำบุญอุทิศในมื้อนี้ ญาติพี่และน้องสู่ผู้สู่คนมื้อนี้ก็มาหุ้มมาห่ออีแม่เจ้าภาพเจ้าศรัทธา มาเป็นสักขีพยานร่วมกันเนาะแม่เนาะ คุ้มเหนือคุ้มใต้บ้านไทยบ้านลาว มาอนุโมทนาสาธุการนำ อีแม่เจ้าภาพของเฮาพร้อมด้วยลูกๆ หลานๆ สู่ผู้สู่คนในมื้อนี้ได้อุทิศหาส่งผลาไปให้ด้วยจิตใจอันเป็นห่วง เคยได้เป็นฮ่มกว้างโพธิ์ไม้ไว้ใหญ่สูง อีแม่เฮาได้ขันห้ามานำอยู่เด้เนาะ มื้อนี้เรียนเชิญพี่น้องของเฮาสู่ผู้สู่คนเด้อ ลุกขึ้นมาต่อยอดมากินมาทาน กับทางอีแม่เจ้าภาพน้องนัตยาขออนุญาตตั้งตนเป็นจำนวนเงินจตุปัจจัยอันนี้ ส่งอุทิศหาไปให้อีพ่อบุญเรื่อง อีพ่อเรื่อง ประทุมเมธของเฮาเด้อพ่อเด้อ ได้รับส่วนบุญส่วนกุศล เงินส่วนนี้ลูกเต้าลูกหลานที่สิบ่ขอนำใส่พกใส่ห่อแม่ตั้งแต่บาทเดียวเด้อแม่เด้อ สิเอาคืนให้กับทางอีแม่เจ้าภาพของเฮา ใส่ซองถวายพระสงฆ์จั่งสิได้ผลบุญผลทานนำกัน อ้ายเอาเสียงแคนออกเอียนำแหน่เด้อ เรียนเชิญพี่น้องของเฮามี 5 บาท 10 บาท ลุกขึ้นมาต่อยอดเด้อแม่เด้อ โอ้ย โอ้ย น้อ ละดวงเอ๋ย ดวงวิญญาณลอยล่อง สังขารไร้ลาโลก ลูกและหลาน ญาติพี่น้องได้ทำสร้าง แม่นส่วนบุญได้ทำสร้าง แม่นส่วนบุญ พระคุณเอ๋ย โอ้ย โอ้ยน้อ โอ้ย โอ้ย ละนา ละสาธุเด้อ ผู้ข้าขอนอบน้อมก้มเกศเกศา ขอสมมายมนาราชา ผู้สั่งการวิญญาณไว้ สิ่งศักดิ์สิทธิ์ สิ่งสถิตอยู่ภายใต้บริเวณยมโลก ท่านเจ้าภาพอุปโลกน์ให้ผู้ข้ามาดาวนั้นกล่าวขาน เชิญวิญญาณพ่อเรืองปทุมเนตรกลับสู่บ้าน มารับส่วนขันกองบุญ ผู้ข้าเป็นทูตบังคมทูล ท่านพญายมเจ้า เอาวิญญาณพ่อไปไว้ทางใดขอข่าว ท่านสอบสวนเรื่องราว มีกรรมเวรมากน้อยหรือหลายแท้ดอกจั่งใด พอสิกลับบ้านได้ พอสิกลับบ้านได้ มารับส่วนขันกองบุญบ่น้อ โอ้ย ดวงวิญญาณพ่อเรืองสิลอยวนอยู่บ่อนใดน้อเดี๋ยวนี้ หรือมีพญาใดมาดึงไว้ จตุโลกทั้งสี่ พระตัตถารัฐา พระวิรุฬหา พระกุเวนลุลา ที่มาพอได้ส่งทาง และทั้งสี่ท่านเป็นผู้กล้าหัวหน้าใหญ่พญาผี มีวิญญาณพ่อเรืองปทุมเมธลอยมา แน่บ่นอพระคุณท่าน ให้กลับคืนขันมาบ้าน รับกุศลผลทาน ลูกหลานเจ้าได้จัดแต่ง และแต่งข้าวปลาอาหาร ข้าวหวานไว้เรียบร้อย ข้าวหวานไว้เรียบร้อย ขันมาแล้ว ให้รับบุญพระคุณเอ้ย โอ้ย โอ้ยน้อ โอ้ย โอ้ย อนิจจังสังขารานั้นแปรเปลี่ยน ดังกงเกวียนเวียนว่ายในกายนั้น มีเกิดแก่เจ็บตายวายชีวัน สิ่งสำคัญคือความดีที่คงทน อันร่างกายตายแล้วก็สูญสิ้น ถมแผ่นดินมิดไปไร้ความหมาย ส่วนชื่อเสียงและความดี ไม่มีไว้เป็นเครื่องหมายกล่าวขานนิรันดร์ดร ขออัญเชิญดวงวิญญาณพ่อเรืองปทุมเมธ ท่านผู้จากพ่อลำบากยากเข็ญเป็นไฉน ลูกอยู่หลังญาติอยู่หลังยังเป็นห่วงและอาลัย พ่อจากไปใจหงุดหงิดคิดอาวรณ์ วิญญาณนั้น พรท่านพระคุณบุญกุศล จงย้อนกลับรับส่วนบุญเป็นทุนตน ญาติทุกคน ลูกทุกคนยังเป็นห่วง ดวงวิญญาณ โอ้ย บริขารได้จัดไว้ทั้งปัจจัยพร้อมสุอย่าง พ่อเรืองเอ๋ย เป็นเสบียงหนทาง ห้องอาภรณ์เสื้อผ้าไว้คู่สุแนว วิญญาณได้รับแล้วสิหายห่วงยามเดินทาง เป็นพลังคอยหนุน ส่วนบุญสินำเพิ่ม ให้มาเติมพลังให้ คันไปดีบ่มีต่ำ พ่อเรืองเอ๋ย คันเจ้าได้รับทุกข์ ให้พ่อพ้นจากทุกข์นะพ่อเด้อ คันเจ้าถึงสุข ขอให้สุขเด้อยิ่งยิ่ง ขอให้สุขเด้อยิ่งยิ่ง โอ้ย ไปคืนบอนสวรรค์ ดวงวิญญาณเอ๋ย โอ้ย โอ้ย ลังของให้จักสามเทื่อแน่ ศรัทธาเอ๋ย สาธุ บุญใดที่ลูกได้กระทำแล้ว ญาติพี่น้องได้กระทำแล้ว ในอดีตชาติก็ดี หรือปัจจุบันชาติก็ดี ขอจงมาเป็นพลวปัจจัยนำสู่อยู่ทรง ขอให้ดวงวิญญาณของคุณพ่อเรือง ปทุมเมธของเฮาเด้อ ขึ้นสู่สรวงสวรรค์ชั้นฟ้า หากอีพ่อเฮาไปตกบรรทุกข์ ขอให้พ่อพ้นจากทุกข์เด้อพ่อเด้อ หากเจ้าถึงสุข ขอให้เจ้าสุขยิ่งๆ ขึ้นไปด้วยบุญญาบารมี เจ้าภาพเจ้าศรัทธา นำทีมโดยหัวเรือใหญ่ของเฮาค่ะ ผู้เป็นภรรยานั่นก็คือคุณแม่คำภา ปทุมเมธ พร้อมด้วยคุณประวีณวรรณ คุณชัดชัย ศรีสุวรรณ คุณครูระเบียบ คุณอาทิตย์ ปิดตาฝ้าย คุณพรทิพย์ คุณวราสิทธิ์ หลงสกุล พร้อมด้วยลูกๆ หลานๆ สุผู้สุคน พี่น้องจ๊ะ อนุโมทนาสาธุดังๆ พร้อมกันค่ะพี่น้อง สาธุ เสร็จแล้วอีแม่ แผนกบั้งพลุบั้งตะไล คันเฮาหลงเหลืออยู่กะจัด จุดขึ้นเด้อ อีแม่เจ้าภาพเฮา นับเบิ่งจตุปัจจัยพี่น้องของเฮา มาร่วมบุญร่วมทาน มาต่อยอดส่งดวงวิญญาณของอีพ่อเรืองของเฮาเป็นจำนวนเงินจักบาทจ้าแม่ สาธุเด้อแม่เด้อ อายุมั่นขวัญยืน ผูกแขนให้ลูกสาวแล้วในมื้อนี้ ขอให้เจ้าสุขภาพร่างกายแข็งแรง อยู่เป็นฮ่มโพธิ์ฮ่มไทรจ้า สาธุค่ะคุณแม่ค่ะ อันนับแล้วก็แจ้งยอดนำแม่เด้อจ้า เขียนใส่ใบมาก็ได้ เสียงปรบมือสวดๆ ให้ทีมงานอีแม่เจ้าภาพเฮาแน่ค่ะ